고속도로. 저게 그건갑다. 응? 그 저건 유니버설 스튜디오인가 보다. 아, 그렇지. 펫파이브가 아니고 펫파이브인가 저게? 아닌데? 햇파이브는 아닌 것 같은데? 그지? 유니버셜이겠지? 모르지. 햇파이브일 수도 있어. 이쪽으로 와, 돌아서 가야지. 오늘 어둡네. 야외로 나가는 데도 있지 않아? 있어. 구름다리 가자. 가자. 그러면. 이제 가자. 나와요. 다리로 가자 이제. 이렇게 어둡지 여기? 너무 어둡네. 이수, 엄마나 아빠가 한번 큰 소리 칠 것 같아. 이수야. 경고야. 지금 나왔네. 173m래. 이게 지하로만 다니니까 저기